ఇదే కదా నీ కథ ముగింపులే. హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు శ్రీనివాస్ రాక్ నేచర్ వ్లాగ్స్. సో గైస్, నేనైతే ప్రజెంట్గా అండ్ సరదాగా ఈరోజు సండే కాబట్టి అండ్ కొంతమంది చిన్నపిల్లలతో స్విమ్ చేయడానికి వెళ్తున్నాను. ఇది వచ్చేసి మా స్కూలు అండ్ నా బ్యాక్ సైడ్ కనిపిస్తున్నటువంటి చెట్టు వచ్చేసి అశోక చెట్టు, చాలా బాగుంది. అండ్ అంతకంటే ముందు కొన్ని మొక్కల్ని చూపిస్తాను. చాలా రోజుల నుండి మీకు చూపిద్దామని అనుకున్నా. అండ్ మా ఊళ్ళో ఉన్నటువంటి నర్సరీ అండ్ ఇది 2 తావులలో మార్చినటువంటి నర్సరీ మొత్తానికైతే ఇక్కడ సెట్ అయింది అబ్బా. అండ్ స్కూల్ పక్కనే అండ్ చాలా రకాలైనటువంటి మొక్కలు ఉన్నాయి, కొన్ని వాటిని మీకు చూపిస్తాను, చాలా బాగుంటాయి. అండ్ ఇది చూపించాక తర్వాత స్విమ్ చేయడానికి వెళ్తాము. అండ్ పూర్వకాలంలో స్విమ్మింగ్ చేసేటప్పుడు సోరాట అని అంటారు ఫ్రెండ్స్, దాన్ని కూడా మీకు చూపిస్తాను, ఆడి కూడా చూపిస్తాను. అండ్ కొంతమంది చిన్నపిల్లలతో అండ్ సరదాగా సండే రోజు అని వెళ్తున్నాను, చాలా బాగుంటుంది వీడియో. నేను ఇప్పుడైతే నర్సరీలోకి వెళ్ళి మీకు కొన్ని రకాల మొక్కల్ని చూపిస్తాను. అండ్ ఇది వచ్చేసి గేటు. సో గాయస్, ఈ కుండీలు ఎందుకు కట్టినంటే అండ్ మొక్కలు పెరుగుదల కోసం నారు పోయడానికి, ఇందులో నారు వస్తుంది. ఇక్కడ కనిపిస్తుంది చూడండి మీకు. అండ్ పొప్పాయి చెట్లు చిన్న మొక్కలు ఉన్నాయి. అండ్ చూడండి ఫ్రెండ్స్, చిన్న మొక్కలు ఇలా వచ్చేసి మొత్తానికి ఇందులో నారు పోస్తారు. సో ఇక్కడ కాల్సి మీకు కనిపిస్తుంది, ఇక్కడ చూడండి కొన్ని రకాలైనటువంటి విత్తనాలు, సీడ్స్ వేసినారు. అండ్ చూడండి, అండ్ ఇవి ఏం సీడ్సో నాకు తెలియడం లేదు ఫ్రెండ్స్, తెలిస్తే మీకు కామెంట్ సెక్షన్లో ఖచ్చితంగా కామెంట్ చేయండి. అండ్ చూడండి, ఇలా మొత్తానికి ఇందులో వచ్చేసినటువంటి నారుని తీసుకెళ్ళి ఇక్కడ చెట్లగా ఇలా వేస్తారు. అండ్ ఇది వచ్చేసి మునగ ఈ బెడ్ వచ్చేసి మునగ ఉంది. అండ్ ఇక్కడ అల్లనేరేడి మొక్కలు ఫ్రెండ్స్, ఇవి అల్లనేరేడి చెట్లు, చాలా రకాల అల్లనేరేడి మొక్కలు ఉన్నాయి చూడండి. అండ్ ఇది వచ్చేసి నిమ్మ చెట్టు ఫ్రెండ్స్, లెమన్ ట్రీస్ ఉన్నాయిగా, చిన్న లెమన్ ట్రీస్ అండ్ చాలా బాగున్నాయి. అండ్ మీద ఇలా భద్రం క్లాక్ వేసిండ్రు, ఎందుకంటే సమ్మర్ కదా ఫ్రెండ్స్. అండ్ చెట్లు ఎండకు ఎండిపోకుండా అండ్ ఇలా కట్టినారు, చాలా బాగుంది. అండ్ నర్సరీలో మర్రి చెట్టు ఉంది. అండ్ చూడండి, అంటే భద్రం క్లాక్ ఉంది కాబట్టి మీకు చిన్నగా కనిపిస్తూ ఉంది అనుకుంటున్నా. అండ్ చాలా బాగుంటుంది ఫ్రెండ్స్ నర్సరీ, మా ఊళ్ళో ఉన్నటువంటి చిన్న నర్సరీ అబ్బా. ఎన్నో రోజుల నుండి మీకు చూపిద్దాం అనుకున్నా, కాకపోతే ఈరోజు వీలైంది. అండ్ ఇది వచ్చేసి బూరుగు చెట్టు అని అంటారంట, బూరుగు చెట్టు. అండ్ ఇంకా ఈ దాంట్లో వచ్చేసి బెడ్లో సీడ్స్ వేశారు, కాకపోతే ఇంకా మొలకెత్తలేదు. అండ్ చిన్నగా మొలకెత్తుతుందేమో. సో ఇప్పుడైతే మేము అండ్ స్విమ్ చేయడానికి వెళ్తాం అబ్బా. అండ్ చాలా బాగుంటుంది, సండే రోజు కాబట్టి కొంతమంది పిల్లలతోని స్విమ్ చేయడానికి వెళ్తున్నా. అండ్ లైక్ చేయండి. మా మావాడు అండ్ వీడి పేరు వచ్చేసి అభిషేక్. అండ్ ఏ క్లాస్? 9th క్లాస్ అంట. కొంచెం సబ్స్క్రైబర్ హాయ్ చెప్పు మన వాళ్ళకి. హాయ్, అందరూ సబ్స్క్రైబ్ చేయండి, లైక్లు కొట్టండి. ఇప్పుడైతే స్విమ్ చేయడానికి వెళ్తాము. అండ్ చాలా బాగుంటుంది వీడియో. అండ్ కరారా చిన్న సో దానికి పెట్టేసేది, దానికి పటాకి గేటు మొత్తానికి జాలి వేసిండ్రు ఫ్రెండ్స్ చుట్టూరా. ఎందుకంటే మనం అక్కడ ఉన్నటువంటి డ్రమ్లో ఉన్నటువంటి వాటర్తోనే అండ్ అది మొక్కలకి నీరు పట్టడం అనేది జరుగుతూ ఉంటుంది. అండ్ ఇది వచ్చేసి ఓవరాల్గా ఇప్పుడైతే స్విమ్ చేయడానికి వెళ్తామప్ప. అండ్ అక్కడ ఉన్నటువంటి వాటర్ మొన్ననే మీకు వీడియో పెట్టాను, దాంట్లోనే స్విమ్ చేయడానికి వెళ్తున్నాము, చాలా బాగుంటుంది. అండ్ లెట్స్ స్టార్ట్ అవర్ వీడియో. సో ఫ్రెండ్స్, ఇదే మా రోడ్డు, విలేజ్లో నుండి వెళ్తున్నాము. అండ్ అటుగా కనిపిస్తున్నటువంటిదే అండ్
డంపింగ్ యార్డ్. అవి మేకలు. ఇక్కడ మేకలు ఉన్నాయి. మేకలు మేత మేసి వచ్చేసినాయి. అండ్ సమ్మర్ కాబట్టి 2 పూటలు అంటారు ఫ్రెండ్స్. ఒక మార్నింగ్ టైంలో అండ్ మధ్యాహ్నం టైంలో వెళ్తూ ఉంటారు. మార్నింగ్ టైం వెళ్ళి మధ్యాహ్నం 12:30 కల్లా ఇలా కొట్టుకొచ్చి చెట్ల కింద వాటిని మంద అని అంటారు, మంద పెట్టడం అని అంటారు మేకల్ని. సో ఈ విధంగా అయితే మంద పెట్టినారు మర్రి చెట్టు కింద చల్లగా. సో స్విమ్ చేయడానికి ఈ 2 అబ్బాయిలు వచ్చేసినారు. వీళ్ళే ఇంకా 2 వస్తున్నారు. చిన్నపిల్లలతోటి సరదాగా సండే రోజు స్విమ్ చేయడానికి వెళ్తున్నా. సో గైస్, ఇదే బావి గుంత అని మొన్న వీడియోలో మీకు చూపించాను కదా. అండ్ దీనిలోనే మేము ఇప్పుడు స్విమ్ చేయబోయేది. అండ్ చాలా బాగుంటాయి వాటర్. అండ్ చూడండి, మొత్తానికైతే మేము 3 మెంబర్స్ అయితే వచ్చాము. అండ్ ఇంకా 2 మెంబర్స్ వస్తున్నారు. అండ్ స్విమ్ చేసే వీడియోని లాస్ట్ వరకు చూడండి ఖచ్చితంగా అయితే. సో ఫ్రెండ్స్, ఇగో ఇలా కొట్టడాన్ని కోడి పుంజులాట అంటారు. ఇలా అయ్యో నీళ్ళలో సప్పు రాకపోతే అండ్ ఎవరైతే ఇలా సప్పు రాకుండా ఇలా ఉంటుందో అన్నని కోడి పుంజులాట అని ఇలా లేపేయడం. ఇలా ఇలా ఆడతాం మేము. చాలా బాగుంటుంది ఆట. నువ్వు అందాకరా. ఫస్ట్ 1 2 3 4. ఓకే, అనలేదు అనలేదా? సో ఇలా ఆడుకునే వాళ్ళము సరదాగా. వీళ్ళతో నేను ఆడుతున్నాను అబ్బా సండే రోజు కాబట్టి. అండ్ సోరాట అంటారు కదా ఫ్రెండ్స్, అది కూడా మీకు చూపిస్తా. 1 2 3 4 చెల్లడం. సో ఫ్రెండ్స్, ఉప్పు కంటారు ఎందుకంటే వెళ్తాను సార్ మమ్మల్ని ముట్టిగారు. ఓకే, ఎవరంతా కూడా వెళ్ళిపోండి రా. ఎవరంతా కూడా వెళ్ళిపోండి. జగదీష్ అవుట్ చేయాలి మమ్మల్ని. ఆడది అల్లా ఫోటో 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 ఫోటో
ఇంకేందే లాస్ట్ అక్కడ పోయేస్తుంది. సో ఫ్రెండ్స్ స్విమ్మింగ్ ముగించుకొని ఇప్పుడే ఇంటికి వచ్చాము. ఎగ్జాక్ట్గా 4:31 అవుతుంది టైం వచ్చేసి. అండ్ స్విమ్ చేస్తూ ఉంటే చాలా బాగా అనిపించింది ఫ్రెండ్స్. ఎందుకంటే కొన్ని జ్ఞాపకాలు గుర్తుకొచ్చాయి. మా ఫ్రెండ్స్తో నేను చేసినటువంటి స్విమ్మింగ్ కానీ అండ్ చెరువులో అండ్ అక్కడ బావిలో ప్రతి ఒక్కటి కూడా గుర్తుకొచ్చినాయి. ఈరోజు కూడా చాలా బాగా అనిపించింది. చిన్నపిల్లలతో కలిసి సండే రోజు స్విమ్మింగ్ చేయడం అనేది చాలా ఫన్నీగా అనిపించింది అబ్బా నాకైతే. అండ్ మీకు కూడా నచ్చిందని నేను అనుకుంటున్నాను. ఇలాంటి మెమొరీస్ కూడా మీకు కూడా ఉంటాయి కదా. అండ్ నా మెమొరీస్ను మీతో షేర్ చేసుకోవాలని ఈ వ్లాగ్స్ని స్టార్ట్ చేశాను ఈరోజు. చాలా బాగా అనిపించింది అనుకుంటున్నాను. అండ్ మన ఛానల్లోకి వచ్చి యూనిక్ వ్యూవర్స్ కొత్తగా అండ్ కొత్త మెంబర్స్ 3100 మంది అండ్ నా వీడియోస్ చూస్తున్నారు. బట్ సబ్స్క్రైబ్ చేసుకోవడం లేదు. బట్ ఎందుకో ఏమో తెలియడం లేదు. ఐ డోంట్ నో. అండ్ సో ఫ్రెండ్స్ కొంచెం సబ్స్క్రైబ్ చేసుకోండి అబ్బా. అండ్ ప్రతి ఒక్క వీడియోకు చాలా కష్టపడుతుంటాను. అండ్ కొంచెం సపోర్ట్ చేయండి. అండ్ ఇప్పటి వరకు కూడా కొత్తగా నా వీడియోస్ చూసి సబ్స్క్రైబ్ చేసుకోకుండా ఉన్నవారు ప్లీజ్ డూ సబ్స్క్రైబ్. అండ్ అంటిల్ దెన్ బాబాయ్. నెక్స్ట్ మంచి కంటెంట్ ఉన్నటువంటి వ్లాగ్స్ కానివ్వండి వీడియోస్తో మీ ముందుంటా. అండ్ నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. సీ యూ సూన్. బాయ్.